กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋วเจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตันหนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 28 เดือนสิงหาคม พุทธศักราช 2568 วันนี้เป๋นวันเดือน 12 ออก 5 ค่ำ เดือน 12 ออก 5 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตังเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ แต่ก็จะดำเนินรายก๋านในช่วงต้น เนื่องจากว่าสัญญาณอินเทอร์เน็ตนั้นบ่ค่อยเสถียรเต้าใด ถ้าจัดรายก๋านก็อาจจะติดๆ ขัดๆ ดับๆ มาๆ หายๆ ก็เนื่องจากว่าช่วงวันสองวันนี้ฝนตกหนัก ฝนซึง ฝนตกหนัก แล้วก็กิ่งไม้มันอุ้มน้ำ อุ้มน้ำนักเข้านักเข้ามันก็หัก กิ่งไม้ตี้หน้าวัด เป๋นกิ่งไม้ฉ่ำฉา กิ่งไม้ฉ่ำฉาตี้มันแห้ง มันแห้ง ถ้าเป๋นหน้าแล้งนี่มันก็เบา ถ้าเป๋นหน้าฝนนี่ ฝนตก 2-3 วันมันก็เก็บ มันก็ดูดน้ำไว้ นักเข้านักเข้ามันหัก ถ้ามันหักคนเดียวมันก็ดี แต่มันหักแล้วมันทำหื้อสายไฟ สายอินเทอร์เน็ตนั้นมันปุดมันขาดไป มันปุดมันขาดบ่ดาย ก็ยังแควนมันช็อตตวยแถม เพราะว่าเวลาเปิ้นเดินสายไฟนี่เปิ้นเดินต๋ามเสาไฟ มันก็จะมีสายไฟฟ้า มีสายอินเทอร์เน็ต มีสายกล้องวงจรปิด ปุดไปตวยกั๋นตึงหมู่ เพราะว่ากิ่งไม้มันหักเข้าใส่ ก็ช่างมาซ่อมได้ 2 วัน ยังบ่แล้วดีแต๊ วันนี้ก็จะซ่อมแถมวัน ก็ต้องขออภัยญาติโยม กำเดียวสักกำก็จะเอาเทปเปิด ถ้าจัดสดมันก็ติดๆ ขัดๆ มันเป๋นอุปสรรค เพราะบ่าเดี่ยวนี้บ่ได้ใจ๊อินเทอร์เน็ตสาย ใจ๊อินเทอร์เน็ตตางมือถือ เชื่อมสัญญาณไปตี้คอมพิวเตอร์ สายอินเทอร์เน็ตนี่มันมาตี้เดียวกั๋นญาติโยม นะ แต่ถ้าเฮาใจ๊มือถือนี่ก็สัญญาณมันก็ออกได้นะ แต่ว่ามันบ่เต๋มตี้เหมือนสัญญาณมาตางสาย เพราะว่าตางมือถือนี่มันเป๋นคลื่นสัญญาณ เป๋นคลื่นเนาะ สัญญาณมือถือมันเป๋นคลื่น ถ้าเป๋นสัญญาณตางสายนี่มันยิงตรงมาเลย มันบ่มีอุปสรรค เหมือนกับวันก๋านวันก่อน ท่านสาธิตก็จัดรายก๋าน ก็ดับๆ หายๆ เนื่องจากว่าฟ้าฝนมันลง สัญญาณตางคลื่น ตางมือถือมันก็ขาดๆ หายๆ ไป ดับไป ก็ทำหื้ออรรถรสในก๋านฟังนั้นบ่ต่อเนื่อง ก็จะทำหื้อผู้ฟังนั้นรำคาญได้ ตี้อาตมานี่ก็เหมือนกั๋น ต๋อนนี้ยังใจ๊สัญญาณมือถืออยู่ แต่ถ้ากำเดียวเริ่มมีฝน แต่มันมืดแล้วนะ บดๆ มืดๆ ข่าวพยากรณ์อากาศก็ว่าจะคลี่คลายวันนี้ ดีเปรสชัน หย่อมความกดอากาศ มันจะคลี่คลายวันนี้ มันเป๋นความโจคดีของบ้านเฮาเมืองเฮาเหมือนกั๋นเนาะ บ้านอื่นเมืองอื่นต่างประเทศ พายุลงเต๋มๆ ต้องอพยพคนหลายหมื่นเป๋นแสน น้ำท่วมเสียหายนัก มาเถิงบ้านเฮา เมืองไทยเฮาก็ พายุนั้นก็ลดก๋ำลัง ก๋ายเป๋นดีเปรสชัน ก๋ายเป๋นหย่อมความกดอากาศ สลายตั๋วไปในตี้สุด บ่รุนแรงเต้าใด ต่างประเทศนี่ โอ้ ต้องอพยพคน ก็มันยังบดอยู่วันนี้ ฝนก็ยังอ่อยมา ฝนอ่อยมาโปรยปราย ก็บ่ได้จัดรายก๋านสด แต่ว่าเมื่อวันก็บ่ได้จัดสักกำ มันซ่อมหลายอย่าง ญาติโยม สายไฟ สายอินเทอร์เน็ต สายกล้องวงจรปิด กล้องวงจรปิดนี่มันกิ๋นไฟไปตวย มันปุดแล้วมันก็ช็อต มันปุด เวลาไฟมันมีตังในปู้นน่ะ สายมันปุด มันก็ช็อต มันก็ยุ่งตึงหมู่ ทำหื้อตั๋วกล่องเราเตอร์กา อย่างคนเฒ่าญาติโยมบางท่าน อะหยังเป๋นกล่องเราเตอร์ กล่องอินเทอร์เน็ตเนี่ย ทำหื้อกล่องอินเทอร์เน็ตนั้นมันช็อตไป ก็ต้องขออภัยตวย เอาละเน่อ ญาติโยม อู้ไปเมินก็จะเกินเวลา ก็จัดไป เดี๋ยวมันรายก๋านมันจะบ่ต่อเนื่อง มันดับๆ หายๆ ก็ ติ๊ดหน้านี่ถ้าจะดีกา ก็วันพูกกาเนาะ วันนี้จะหื้อช่างเปิ้นมาเยียะแถมกำ แต่ว่าบ่แล้วดี ก็ขออนุโมทนาเน่อ ฟังเทปไปก่อนเน่อ เทปนี้ปี๋ 61 กะ ปี๋ 61 ได้อู้ได้จ๋าอะหยังไปพ่องก็บ่ฮู้ ลองฟังไปเนาะ แล้วก็รายก๋านหลวงปู่ตุ๊ลุงดอย พระครูปฏิภาณธรรมทินก็ยังเหมือนเดิม ก็จะพยายามใจ๊สัญญาณมือถือนี่ส่งออก จะพยายามผ่อมกำเนาะ เจริญพร ธรรมะยามเจ๊า ตุ๊เจ้าฮ้องลุก ธรรมะยามเจ๊า ตุ๊เจ้าฮ้องลุก แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม มาปะมาปบญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย เป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า รายก๋านนี้ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มาปะมาปบญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย เป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า ฮ้องกั๋นลุกปลุกกั๋นตื่น เปื้อบ่หื้อเป๋นก๋านเสียเวลา ศรัทธาญาติโยมต้านผู้ฟังตังหลาย เจ๊านี้ก็จะได้นำเสนอในเรื่องพระเจ้า 500 จาติ วันนี้นำเสนอจาติตี้ 44 จื้อว่า ธรรมัทธรชาดก ธรรมัทธรชาดก ธรรมทัตบัณฑิต เรื่องราวเป๋นอย่างใดญาติโยมก็ฟัง นอนฟังก็ได้เน่อ นอนฟังก็อาจจะเผลอหลับไปก็ได้ก็มี ถ้าว่ามันยังเจ๊าอยู่ก็นอนฟังหั้นน่ะ แจ้งมาแหมน้อยก็ก้อยลุกมาเอาเนาะ เอา ยาวหน้อยเน่อเรื่องนี้นะ ยาวหน้อย ฟังไป นอนฟังไป พ่องก็อยู่ตี้กาด พ่องก็อยู่ตี้บ้าน พ่องก็อยู่ตี้ร้าน พ่องก็อยู่ตี้รถ อยู่ต๋ามสวนต๋ามต้ง เฝ้าไฮ่เฝ้าต้ง เอาวิทยุเป๋นกู้ไปตวย ในอดีตกาลพญาเจ้าเมืองจื้อว่า ยสปาณี ยสปาณี พญาเจ้าเมืองนี้ก็ครองราชสมบัติอยู่ตี้กรุงปาราณสี มีเสนาบดีจื้อกาลกะ ในครั้งนั้นโพธิสัตว์เจ้าของเฮาได้เป๋นปุโรหิตของพญาเจ้าเมืองยศปาณี หรือว่ายสปาณี โพธิสัตว์เจ้าเป๋นปุโรหิตจื้อว่าธรรมทัต ส่วนช่างตัดผมของพญาเจ้าเมืองก็คือช่างกระบก จื้อว่าฉัตรปาณี ฉัตตปาณี พญาเจ้าเมืองนี่ก็ครองราชย์โดยธรรม เสนาบดีของพระองค์เมื่อจะวินิจฉัยคดี ก็ย่อมกิ๋นสินบน เมื่อจะวินิจฉัยก็กิ๋นสินบน ฮับสินบนแล้วก็ย่อมทำหื้อผู้ตี้บ่ใจ้เจ้าของหื้อเป๋นเจ้าของ เหมือนคนตี้กิ๋นเนื้อสันหลังของคนอื่น อยู่มาวันนึ่ง จาวบ้านคนนึ่งถูกตัดสินคดี หื้อเป๋นคนก๊าน เป๋นคนแพ้คดี หมู่ญาติตังหลายก็ได้ประคองแขน สะอึกสะอื้นออกจากศาล เพราะว่าถูกตัดสินหื้อมีความผิด ทั้งๆ ตี้บ่มีความผิด ก็เข้าอ่อนน่ะเนาะ หิ้วปีกออกมา ก็หันปุโรหิตก่ำลังไปทำงาน ไปว่าราชก๋าน จาวบ้านคนนี้ก็ไปซบลงตี้เท้าของปุโรหิต เล่าเรื่องความจริงตี้ตั๋วเองถูกตัดสินหื้อก๊านคดี จาวบ้านนี้ก็ไปซบลงตี้เท้า แล้วก็บอกว่า ข้าแด่เจ้านาย เมื่อคนอย่างท่านถวายอรรถและธรรมแด่พระราชายังอยู่ กาลกะเสนาบดีเนี่ยเป๋นผู้ตัดสินคดี ไปฮับสินบน ทำหื้อผู้ตี้บ่มีความผิดก็มีความผิด ผู้ตี้บ่เป๋นเจ้าของก็มาเป๋นเจ้าของ ปุโรหิตโพธิสัตว์เจ้าก็เกิดความอินดู ก็เลยบอกว่า มาเต๊อะป้อหนุ่ม มา เฮาจะจัดก๋านวินิจฉัยคดีแถมใหม่ สั่งรื้อวินิจฉัยคดีหื้อ แล้วก็ปาจาวบ้านนั้นไปตี้ศาล ปุโรหิตก็กลับตัดสินคดีแหมใหม่ หื้อเจ้าของนั้นเป๋นเจ้าของ คนตี้มีความผิดก็ฮับความผิดไปต๋ามความเป๋นจริง คนตี้บ่มีความผิดก็ยกโต้ษไป ยกฟ้องไป จาวบ้านจาวเมืองต่างก็ยินดี เสียงนั้นก็ดังอึกกระทึกไปทั่วเมือง พญาเจ้าเมืองได้ฟังอย่างอั้น ได้ฟังเสียงจาวบ้านโห่ร้องไชโย ตบไม้ตบมือ พญาเจ้าเมือง อันนั้นเสียงอะหยัง อำมาตย์ก็กราบทูลว่า ขอเดชะ ปุโรหิตธรรมทัตบัณฑิตตัดสินคดีหื้อกาลกะ ตี้กาลกะเสนาบดีตัดสินไปก่อนนั้นแล้ว กาลกะเสนาบดีตัดสินไว้ผิด แต่ว่าปุโรหิตตัดสินหื้อถูก อันนั้นเป๋นเสียงยกย่องสรรเสริญของจาวบ้าน พระเจ้าข้า พญาเจ้าเมืองก็ดีใจ๋ แล้วก็ตรัสหื้อไปฮ้องปุโรหิตมากำ ปุโรหิตโพธิสัตว์เจ้าก็เข้ามาหาพญาเจ้าเมือง พญาเจ้าเมืองก็ตรัสถามว่า ท่านอาจ๋ารย์ ได้ยินว่าท่านตัดสินคดีแถมใหม่กา ปุโรหิตก็กราบทูลว่า ข้าแด่มหาราชเจ้า ถูกแล้ว ต้านกาลกะเสนาบดีเนี่ย ตัดสินไว้บ่ถูกต้อง เอาผิดเป๋นถูก ข้าพระบาทก็เลยวินิจฉัยคดีแถมใหม่ พญาเจ้าเมืองก็ตรัสว่า ตั้งแต่นี้ไปขอหื้อต้านจงตัดสินคดีเถิด เฮาจะได้สบายหู คนบ่ต้องมาฟ้องนั่นฟ้องนี้ คนบ่ต้องไปไห้โง่ๆ ทุรนทุราย ข้าจะได้สบายใจ๋ พญาเจ้าเมืองว่าอย่างอี้ ประชาชนตังหลายก็จะมีความเจริญ พญาเจ้าเมืองก็ขอร้องว่า ท่านจงนั่งตัดสินคดีเปื้ออนุเคราะห์แก่จาวบ้านตังหลายเต๊อะ แม้ปุโรหิตก็บ่มีความปรารถนา บ่มีความปรารถนาตี้จะทำหน้าตี้นี้ เพราะจะทำหน้าตี้ในก๋านสอนธรรมอย่างเดียว อันนี้ก็ฝืนบ่ได้เนาะ เพราะเป๋นกำสั่งของพญาเจ้าเมือง ก็ทำต๋ามพระประสงค์ ตั้งแต่นั้นมา ปุโรหิตโพธิสัตว์เจ้าก็นั่งตี้ศาลตัดสินคดี ทำอันตี้ถูกหื้อเป๋นถูก ตี้ผิดก็ผิด ไปต๋ามเหตุต๋ามผลต๋ามความเป๋นจริง ส่วนเสนาบดีกาลกะ เมื่อบ่ได้ฮับสินบนตั้งแต่นั้นมาก็เสื่อมจากลาภตังหลาย ก็เลยไปกล่าวความเท็จ ไปสนไปส่อหื้อพญาเจ้าเมือง แล้วก็บาดหมางกับปุโรหิตโพธิสัตว์เจ้า กราบทูลพญาเจ้าเมืองว่า ข้าแด่มหาราชเจ้า ปุโรหิตเนี่ยมันกึ๊ดบ่ซื่อนะ มันตัดสินคดีเอาใจ๋จาวบ้าน มันต้องก๋านมวลชน ต่อไปตางหน้าเนี่ย มันจะยึดบัลลังก์พระองค์เน่อ พระองค์ต้องระวังนะ มันจะก่อก๋านนะ ปุโรหิตคนนี้ พญาเจ้าเมืองก็บ่เจื้อเตื้อ แล้วพญาเจ้าเมืองก็ทรงห้ามกาลกะเสนาบดีนี่ว่า โอ้ จะไปอู้อย่างอั้นกา ท่านจะไปอู้อย่างอั้นนะ เมื่อเสนาบดีก็กราบทูลเข้าไปแถม หากพระองค์บ่เจื้อนะ พระองค์ก็รอผ่อสังเกตเน่อ ตี้เขาตัดสินคดีนะ ในเวลาตี้ปุโรหิตมาเนี่ย พระองค์สังเกตเต๊อะ พระองค์จะทรงหันว่าพระนครเนี่ย ถูกปุโรหิตเนี่ย ก๋ำไว้หมด อยู่ในเงื้อมมือของเขาหมดนะ พญาเจ้าเมืองก็ทอดพระเนตรผ่อขบวนหมู่ลูกความของปุโรหิต ทรงเข้าใจ๋ว่า เออ คนตังหลายแห่แหนแตนแต๊ เวลาปุโรหิตตัดสินคดีก็มากั๋นเป๋นขบวนยกขโยงกั๋นมา เอาง่ายๆ กองเชียร์เนาะ ก็เปิ้นว่าต๋ามถูกเนาะ แต่ว่ากาลกะเสนาบดีนี่มันเข้าใจ๋ไปแหมอย่าง ก็ไปสนไปส่อพญาเจ้าเมือง พญาเจ้าเมืองก็ เอ เริ่มละ ญาติโยมตังหลาย เริ่มบ่ใค่สบายใจ๋ เริ่มระแวง แล้วพญาเจ้าเมืองก็หันไปปรึกษาเสนาบดีอันเป๋นคนพาลจื้อกาลกะนี่นะ ยังบ่จื้อกาลกิณีไปเหียเนาะ จื้อกาลกะ เอ๊ะ แล้วเฮาจะเยียะจาใดนี่ ต้านเสนาบดี ลองจ้วยเฮากึ๊ดกำบ่เนี่ย เสนาบดีกาลกะก็กราบทูลว่า ขอเดชะ พระองค์ควรฆ่าปุโรหิตนั้นเสีย ตัดไฟตั้งแต่ต้นลมเถอะ พระเจ้าข้า พญาเจ้าเมืองก็ตรัสว่า เอ เฮาก็ยังบ่หันโต้ษของเขานะ โต้ษมันบ่ปอได้ฆ่านะ เฮาจะเยียะอย่างใดนี่ มันบ่มีโต้ษอะ เออ นับได้นับฆ่าก็ จาวเมืองก็จะลุกฮือขึ้นมา เฮาจะเยียะจาใดอะ นะ กาลกะเสนาบดีอำมาตย์ก็กราบทูลว่า เอ้า ก็ทรงตั้งอุบายขึ้นมากา ยกเรื่องขึ้นมาเรื่องใดเรื่องนึ่งก็ได้ หาเรื่องหื้อมัน เปื้อเฮาจะได้ฆ่ามันหื้อต๋ายเนี่ย พญาเจ้าเมืองก็ว่า แล้วอุบายนั้นเยียะจาใดอะ จะเยียะอุบายอย่างใดบ่ได้นี่ จะตั้งเรื่องขึ้นมาจาใด จะหาเรื่องมันอย่างใด กาลกะเสนาบดีก็กราบทูลว่า ขอพระองค์ทรงยกกรรมอันหื้อแก่ปุโรหิตนั้น แล้วฆ่าเขาผู้บ่สามารถทำกรรมนั้นได้เสีย โดยความผิดนั้นเถิด พญาเจ้าเมืองก็ถามว่า ก็กรรมอันเหลือวิสัยของปุโรหิตนั้นเป๋นอย่างใด เสนาบดีกาลกะกราบทูลว่า ข้าแด่พระองค์ ธรรมดาอุทยานตี้ปลูกสร้างในปื๊นดิน ดินแข็งก็มีก๋านบำรุงอยู่ จะหื้อผลตึง 3-4 ปี๋ ขอพระองค์นั้นฮ้องปุโรหิตนั้นมา แล้วก็ตรัสถามว่า ปุโรหิต บ่าเดี่ยวนี้เฮาจะไปสวนอุทยานเก่ามาเมินแล้ว บ่าเดี่ยวนี้จะไปสวนอุทยานใหม่ วันพูกเฮาจะไปตี้สวนอุทยาน ท่านจงสร้างอุทยานหื้อเฮา หมายความว่าธรรมดาเนี่ย ญาติโยม ก๋านตี้จะแป๋งสวนอุทยานเนี่ย จะต้องใจ๊เวลา 3-4 ปี๋ กว่าจะปลูกต้นไม้หื้อมันเขียว กว่าต้นไม้ต้นหยังมันจะขึ้น แต่ว่าอันนี้พูดง่ายแกล้งเปิ้นเนาะ อุทยานเก่ามันมีต้นไม้อยู่แล้ว ป่าจุ่มเขียวอยู่แล้ว เสนาบดีกาลกะนี่ก็วางแผนว่า บ่หื้อพญาเจ้าเมืองไปอุทยานเก่าน่ะ มันเก่าแล้ว จะไปใหม่ อันนี้ก็มอบหมายงานหนักหื้อมันก่ะ หื้อมันไปแป๋งก่ะ ต๋ามหลักต้องแป๋ง 3-4 ปี๋ปู้นก่อน อันนี้แป๋งวันพูกบ่แล้วแน่ ถ้าบ่แล้ว ตัดหัว อี้โล โอ้ ศรัทธาญาติโยมมันอย่างอี้ พญาเจ้าเมืองก็ดำเนินต๋ามแผนนั้นน่ะ ฮ้องปุโรหิตมา เอ้า เฮาจะไปสวนอุทยานวันพูกเน่อ ไปแป๋งหื้อเฮากำว่ะ โอ้ ศรัทธาญาติโยมตังหลาย ปุโรหิตนี่คงจะสร้างบ่ได้แน่ นะ เนี่ย เป๋นเหตุจะหื้อพระองค์ได้สำเร็จโทษ พญาเจ้าเมืองก็ฮ้องปุโรหิตมาถาม นะ ต๋ามตี้กาลกะเสนาบดีได้ออกอุบาย กู้อย่าง ถามไปถามไป ปุโรหิตก็ฮู้ว่าพญาเจ้าเมืองเนี่ยถูกเป่าหู นะ ถูกกาลกะเสนาบดีตี้บ่ได้ฮับสินบนยุยงปลุกปั่น ปุโรหิตก็กราบทูลว่า ขอเดชะ ข้าพระองค์สามารถจักฮู้เอง เนาะ เขาก็กลับไปตี้บ้าน กิ๋นข้าวกิ๋นน้ำเรียบร้อยก็นอนกึ๊ดอยู่คืนฮุ่งนะ เป๋นกำกึ๊ดนะ นอนบ่หลับเนี่ย เนี่ยจะได้ พญาเจ้าเมืองหื้อแป๋งวันพูก ถ้าบ่แล้วจะโดนสำเร็จโทษ โอ้ เป๋นกำกึ๊ด ปุโรหิตโพธิสัตว์เจ้าของเฮานี่ ทีนี้นอนกึ๊ดไปก็ตี้นั่งของพญาอินทร์ฮ้อนเลย ญาติโยมตังหลายเนี่ย คนเปิ้นมีความดีเนาะ เตวดาฮักษา พญาอินทร์ก็ เอ๊ะ มนุษย์เมืองคนนี่ใผนี่หยังเนี่ย ตี้นั่งเฮาตี้เกยอ่อนนุ่มก็แข็งกระด้าง ตี้เย็นก็มาฮ้อนเนี่ย เอ๊ะ มนุษย์นี่ใผเนี่ยหยัง พญาอินทร์ก็ตรวจดู ก็มาปบปุโรหิตนี่กึ๊ดนักคืนฮุ่ง เอา เป๋นกำกึ๊ดเรื่องใดจา ก็เป๋นกำกึ๊ดเรื่องจะแป๋งสวนอุทยานนะกะ พญาเจ้าเมืองถ้าบ่แล้วจะประหารชีวิตเนี่ย เอ๊ะ เนี่ยจะได้ พญาอินทร์ก็เสด็จมาตี้ห้องของปุโรหิตโพธิสัตว์เจ้า แล้วก็ประทับยืนบนอากาศ แล้วก็ถามว่า โอ้ ต้านปุโรหิตกึ๊ดอะหยังนี่ ปุโรหิตก็ถามว่า โห แล้วต้านเป๋นใผเนี่ย อ๋อ เฮาเป๋นพญาอินทร์ เป๋นต๊าวสักกะเทวราช ปุโรหิตก็บอกว่า โอ้ บ่าเดี่ยวนี้ ความตุ๊กข์ตังหลายก็มาโหมกระหน่ำมาอยู่ในหัวอกข้านี่ พญาเจ้าเมืองหื้อข้าได้แป๋งสวนอุทยานใหม่ ถ้าบ่แล้วจะโดนสำเร็จโทษ ข้ากึ๊ดว่า เออ จะเยียะจะใดเถิงจะแป๋งได้เนี่ย มันจ๋นกำกึ๊ด ข้าก็เลยกึ๊ดนักเนี่ย พญาอินทร์ต๊าวสักกะเทวราชก็ตรัสว่า โอ้ ต้านปุโรหิตผู้เป๋นบัณฑิต บ่ต้องไปกึ๊ดนักอย่างนั้นเน่อ บ่เป๋นหยัง เฮาจะจ้วย อันเนี้ย ขนาดคนดีเนี่ยผียังคุ้ม อันนี้เทวดาก็ต้องฮักษา คนดีผีคุ้ม คนดีเตวดาสนับสนุนจ้วย เอ้า บ่เป๋นหยัง อี้โล พญาอินทร์ก็ว่า บ่เป๋นหยัง เฮาจะเนรมิตจ้วยนา เฮาจะสร้างสวนนันทวันแล้วก็สวนจิตรดาหื้อต้าน เอ้า บ่าเดี่ยวนี้จะแป๋งตั๊ดใดก็ว่ามาโล โอ้ ปุโรหิตได้ยินอย่างอั้นก็บอกหื้อพญาอินทร์ว่า โอ้ ขอจงสร้างหื้อกำเต๊อะ ต๊าวสักกะ บ่าเดี่ยวเนี่ย ปุโรหิตก็ทำต๋ามกำสั่งของเฮาแล้ว เฮาจะเอาโต้ษอะหยังมาใส่มันแถมเนี่ย เฮาเยียะจะใดเนี่ย อันนี้ ต้านกาลกะเสนาบดี อันเป๋นคนตี้มีจิตใจ๋บ่ดี คนพาลนี่ก็บอกว่า ใต้ฝ่าพระบาท ปุโรหิตนี่สามารถสร้างสวนอุทยานได้คืนเดียว นะ จะบ่สามารถตี้จะลู่เอาราชบัลลังก์กา ขนาดสวนอุทยาน เขายังสร้างในคืนเดียวได้ ไปนับอะหยังกับเขาจะมาลู่เอากับราชบัลลังก์ของพระองค์ โอ้ ซ้ำหวั่นใจ๋ไปนักหะเมาะ ดู มันซ้ำว่าแท่งเข้าไปแถมแน่ ญาติโยม เออ เนาะ คนพาลนี่มันตึงพาลแต๊ๆ น่ะ บ่ได้อย่างก็เอาอย่าง พญาเจ้าเมืองก็ถามว่า บัดนี้เฮาจะเยียะจาใดต่อไปอะ ต้านเสนาบดี เสนาบดีกาลกะ อันเป๋นคนพาลนี่ก็บอกว่า จะเยียะหื้อทำกรรมตี้สุดวิสัยอย่างอื่นก่า เอาอย่างอื่นก่า บ่ได้เรื่องนี้ก็เอาเรื่องอื่นก่า พระเจ้าข้า อี้ลอ แล้วเยียะจาใดอะ อี้นี่ นะ เสนาบดีคนพาลนี่ก็บอกว่า เอ้า พระองค์ใจ๊เขาไปแป๋งสระบัวก่า แป๋งสระบัว แป๋งสระบัวแก้วเจ็ดประก๋านนี่นะ ถ้าบ่ได้ก็ประหารเลย นี่เนาะ พญาเจ้าเมือง โอ้ ดีละ ดีละ เอ้า ไปฮ้องมา ฮ้องปุโรหิตมานี่ก่อหมอ ปุโรหิตโพธิสัตว์เจ้าก็เข้ามา พญาเจ้าเมืองว่า อ้าว บัดเดี๋ยวนี้สวนอุทยานก็สร้างเสร็จแล้วเนาะ แต่บัดเดี๋ยวนี้เฮาใค่ได้สระน้ำนะ สระน้ำนี่ก็ต้องสร้างด้วยแก้วเจ็ดประก๋านนะ เป๋นสระน้ำตี้สมควรแก่พญาเจ้าเมือง อี้ลอ แล้วก็เป๋นสระน้ำตี้เหมาะกับสวนอุทยานนี้ หื้อมันเปิงกั๋นเนาะ มีป่าก็ต้องมีน้ำ ถ้าบ่สามารถสร้างได้ จีวิตต้านจบเน่อ อี้ลอ นะ เอาละ เอาหะเมาะ ศรัทธาญาติโยมตังหลาย ปุโรหิตก็กราบทูลว่า ข้าแด่มหาราชเจ้า ข้าพระองค์สามารถจักสร้างได้พระเจ้าข้า อี้นี่ ฮะ มันจะแต๊ว่าอี้เนาะ สระน้ำตึงเจ็ดสระ แล้วก็แป๋งด้วยแก้วเจ็ดประก๋าน ลำดับนั้นญาติโยมตังหลาย ท้าวสักกะเทวราชองค์อินทร์ก็เนรมิตสระบัว สระน้ำเนี่ย ตี้งดงามนะ แล้วก็ โอ้ ญาติโยมตังหลาย เป๋นแก้วเจ็ดประก๋านนะ ดาดาษไปด้วยดอกปทุมห้าสี เป๋นสระบัวตี้งดงาม ตกมาเจ๊ามาปุโรหิตได้ทำสระน้ำหื้อประจักษ์แก่สายต๋า ก็กราบทูลพญาเจ้าเมืองว่า ขอเดชะ ข้าพระพุทธเจ้าสร้างสระบัวด้วยแก้วเจ็ดประก๋านสำเร็จแล้วพระเจ้าข้า พญาเจ้าเมืองทอดพระเนตรหันใส่สระบัวนั้น เออ แล้วแต๊ลูนี่ อี้นะ ก็เลยถามกาลกะเสนาบดีอามาตย์คนพาลนี่ว่า เอ้า แล้วเฮาจะเยียะจาใดต่อไปบ่าเดี่ยวนี้ สระน้ำมันก็แป๋งแล้วบ่าเดี่ยวนี้ กาลกะเสนาบดีอามาตย์คนพาลก็กราบทูลว่า ขอเดชะ พระองค์สั่งหื้อเขาสร้างคฤหาสน์ก่า เอาไว้ตี้แมะสวนอุทยานนี้เลย พญาเจ้าเมืองก็ฮ้องปุโรหิตโพธิสัตว์เจ้ามาแถม มานี่ก่อนปุโรหิต บ่าเดี่ยวนี้ต้านจุ่งสร้างคฤหาสน์ อันล้วนแล้วประดับประดาด้วยงาจ๊าง อันสมควรแก่เฮา อันเป๋นพญาเจ้าเมือง แล้วก็เหมาะสมกับอุทยานหลวง เหมาะสมกับสระบัวนี่เน่อ ถ้าหากสร้างบ่ได้ สร้างบ่สำเร็จ ชีวิตต้านจะถูกประหาร พญาอินทร์ก็เนรมิตคฤหาสน์ขึ้นมาแถม ญาติโยมตังหลาย ตกมาเจ๊าปุโรหิตก็ทำคฤหาสน์นั้นประจักษ์แก่สายต๋า กราบทูลพญาเจ้าเมือง ข้าแด่มหาราชเจ้า บ่าเดี่ยวนี้คฤหาสน์สำเร็จแล้ว เออ ก็แล้วแหมวะ นี่จะได้แหมต่อไป อ้าว กาลกะเสนาบดีก็ว่า ขอพระองค์สั่งหื้อสร้างแก้วมณีก่ะ อันสมควรแก่คฤหาสน์นี้ ก็แป๋งแล้วแถมวะ ศรัทธาญาติโยมตังหลาย แก้วมณีแล้วละ เอ๊ะ เยียะจะใด กาลกะอามาตย์ก็กราบทูลว่า เอ๊ะ ข้าแด่มหาราชเจ้า ถ้าจะมีเตวดาจ้วยมันนะ เตวดาถ้าจะเนรมิตหื้อมันนา ต๋ามสิ่งตี้มันปรารถนานา ถ้าเตวดาบ่เนรมิตมันบ่ได้อย่างอี้ เออ คราวนี้สิ่งใดแม้เตวดาก็บ่สามารถจะเนรมิตได้ ขอพระองค์สั่งหื้อเยียะหื้อทำ กำนี้เตวดาตึงจ้วยบ่ได้ แม้เตวดาก็บ่สามารถเนรมิตได้ อ้าว อันนี้เนรมิตอะหยัง หื้อไปเยียะไปแป๋งหยัง นะ คือว่าเนรมิตมนุษย์ผู้ประกอบด้วยองค์สี่ เพราะฉะนั้นพระองค์สั่งหื้อปุโรหิตเนี่ย สร้างคนฮักษาอุทยานประกอบไปด้วยองค์สี่ พญาเจ้าเมืองก็ฮ้องปุโรหิตมา แล้วก็บอกว่า บ่าเดี่ยวนี้สวนอุทยานก็แป๋งแล้ว สระบัวก็แป๋งแล้ว คฤหาสน์ปราสาทก็แป๋งแล้ว แก้วมณีก็ได้แล้ว เปล่งแจ้งแล้ว อ้าว ต้านสร้างหื้อแก่เฮาเสร็จหมดแล้ว บ่าเดี่ยวนี้ค้างก้าคนฮักษาสวนอุทยาน ตี้ประกอบไปด้วยองค์สี่ ทำหน้าตี้ฮักษาสวนอุทยานนี้ ไปเซาะมาหื้อเฮาปะ นะ ถ้าเซาะบ่ได้ต๋าย นี่ลอ ปุโรหิตก็กราบทูลว่า ขอจงยกไว้เป๋นพนักงานเถิด เมื่อข้าพระองค์จักฮู้เอง เออ ศรัทธาญาติโยมตังหลาย ก็เลยกลับไปกิ๋นข้าวกิ๋นน้ำ นอนแล้วก็ตื่นขึ้นมาเมื่อเจ๊า นั่งกึ๊ด เออ ญาติโยมตังหลาย ท้าวสักกะเทวราชก็มาจ้วยแถม เนรมิตสิ่งตี้ต๋นเนรมิตได้ อย่างอื่นจ้วยได้หมด แต่บ่สามารถเนรมิตคนเฝ้าสวนอุทยานตี้ประกอบไปด้วยองค์สี่ได้ พญาอินทร์จ้วยบ่ได้ เออ เมื่อเป๋นอย่างนี้ ก๋านต๋ายอย่างอนาถาในป่าเนี่ย ดีกว่าไปต๋ายในเงื้อมมือของคนพาล เนาะ ปุโรหิตก็บ่ได้บอกลาใผอะ แล้วก็บ่เล่าเหตุก๋ารณ์นี้หื้อใผฟัง ลงจากเฮือนก็เข้าไปป่า เออ ลำพึงลำพันอยู่ในป่า โอ้ อยู่ตี้เก๊าไม้ต้นนึ่ง ท้าวสักกะเทวราชองค์อินทร์ก็ฮู้เหตุ ท้าวสักกะราชองค์อินทร์ พญาอินทร์ก็แถลงเปตเป๋นนายพราน เข้าไปหาปุโรหิต เมื่อจะถามเถิงความนี้ว่า โอ้ ต้านพราหมณ์ ต้านเป๋นคนตี้เข้มแข็งคนนึ่ง ข้าบ่เกยหันต้านตุ๊กข์อย่างนี้มาก่อน มานั่งเศร้านั่งโศกอย่างนี้ ต้านอยู่เป๋นสุขแล้ว ได้ออกจากแว่นแคว้นมาสู่ป่าอันสงบสงัด ต้านน่ะนั่งซบเซาอยู่ปื๊นเก๊าไม้แต่ผู้เดียว เหมือนคนก๋ำพร้า เพราะเหตุใด ปุโรหิตโพธิสัตว์ได้ฟังอย่างอั้นก็บอกว่า เออ เฮาอยู่เป๋นสุขแล้ว ได้ออกจากเมือง ออกจากแว่นแคว้น มาอยู่ในป่าอันสงบสงัด ก็ระลึกนึกเถิงธรรมของสัตบุรุษอยู่ อันนี้ก็มานั่งซบเซาอยู่ปื๊นเก๊าไม้แต่ผู้เดียว เหมือนคนก๋ำพร้า ต้านท้าวสักกะเทวราชตี้อยู่ในร่างของนายพรานนี่ก็ถามว่า พราหมณ์ ต้านเป๋นอย่างอี้ เหตุใดต้านเถิงมานั่งตี้นี่ ปุโรหิตก็ตอบว่า พญาเจ้าเมืองเนี่ย สั่งหื้อไปเซาะหาคนมาฮักษาสวนอุทยานตี้ประกอบไปด้วยองค์สี่ ข้าพเจ้าบ่อาจจะเซาะหามาได้ คนตี้ประกอบด้วยองค์สี่นี้ ข้าพเจ้าบ่อาจจะเซาะหาได้ ก็เลยกึ๊ดว่าบ่มีประโยชน์อะหยังตี้จะอยู่ในเมือง จะมาต๋ายด้วยเงื้อมมือของคนอื่น จะไปต๋ายเอาดาบหน้า จะต๋ายอยู่ในป่าเนี่ย เลยมานั่งอยู่ตี้นี่ ต๊าวสักกะเทวราชองค์อินทร์ ตี้แถลงมาเป๋นนายพรานนี่ก็บอกว่า โอ้ ต้านปุโรหิต เฮาเนี่ยคือพญาอินทร์เน่อ เฮานี่เป๋นต๊าวสักกะเทวราช เฮาได้เนรมิตสวนหื้อต้าน แต่บ่สามารถจะเซาะหาคนฮักษาสวนตี้ประกอบด้วยองค์สี่ได้นะ มันสุดวิสัยนะ นะ ช่างตัดผมแต่งทรงผมของพญาเจ้าเมืองจื้อฉัตตปาณี เป๋นผู้ตี้ประกอบไปด้วยองค์สี่ มีความต้องก๋านจะฮักษาสวนหลวงนี่ ต้านจงไปกราบทูลพญาเจ้าเมืองหื้อแต่งตั้งช่างตัดผมนั่นมาเป๋นคนฮักษาสวนหลวงนี่เต๊อะ ต๊าวสักกะเทวราชก็หื้อโอวาทแก่ปุโรหิต ต๊าวสักกะเทวราชองค์อินทร์ก็ปลอบโยน บอกว่าบ่ต้องกั๋วเน่อ นะ บ่ต้องกั๋ว ว่าแล้วก็เสด็จไปสู่สวรรค์ ปุโรหิตก็ไปบ้านกิ๋นข้าวอิ่มแล้วก็เข้าไปในวัง ก็ไปปบใส่ช่างตัดผมพอดี ไปประจวบเหมาะกั๋นอย่างใดบ่ฮู้ ตี้ประตู๋เข้าวังหั้นน่ะ จะเอ๋กั๋นหั้นเนาะ ประจวบเหมาะก็สุบตัดกั๋นหั้นพอดี ก็จับมือถือแขนว่า โอ้ ต้านฉัตตปาณี ได้ข่าวว่าต้านเนี่ยประกอบไปด้วยองค์สี่ก่อ เมื่อช่างตัดผมตี้จื้อฉัตตปาณีถูกถามอย่างนั้นนะ ช่างตัดผมนี่ก็บอกว่า แล้วใผบอกต้านว่าข้าพเจ้าเป๋นผู้ตี้ประกอบไปด้วยองค์สี่ ปุโรหิตก็ว่าพญาอินทร์บอก ฉัตตปาณีช่างกระบกคนตัดผมก็บอกว่าเหตุใดถึงบอก ปุโรหิตโพธิสัตว์เจ้าก็เล่าเรื่องตึงหมดหื้อช่างตัดผมนี่ฟัง ตึงหมดตึงมวล อย่างญาติโยมได้ฟังผ่านมานั้นน่ะ เข้าใจ๋อย่างเดียวกั๋นน่ะ โอ้ ฉัตตปาณีช่างตัดผมก็บอกว่าถูกแล้ว ข้าพเจ้าเป๋นผู้ตี้ประกอบด้วยองค์สี่ต๋ามลำดับนั้น ปุโรหิตก็เลยก๋ำมือ จูงมือช่างตัดผมไปหาพญาเจ้าเมืองเลย กราบทูลว่า ข้าแด่มหาราชเจ้า ช่างตัดผมจื้อฉัตตปาณีผู้นี้ ประกอบไปด้วยองค์สี่พระเจ้าข้า แล้วเขาก็มีความต้องก๋านจะเป๋นคนเฝ้าสวนอุทยานตวย ขอหื้อพระองค์เนี่ยทรงแต่งตั้งเขาเป๋นผู้ตี้ฮักษาสวนอุทยานหลวงนี้เต๊อะ พญาเจ้าเมืองก็ถามฉัตตปาณีช่างตัดผมว่า ได้ยินว่าต้านเป๋นผู้ตี้ประกอบด้วยองค์สี่แม่นก่อ ช่างตัดผมนี่ว่า ถูกต้องแล้วพระเจ้าข้า ข้าพระองค์เป๋นผู้ประกอบด้วยองค์สี่ พญาเจ้าเมืองก็ถามต่อไป ถามว่า แล้วองค์สี่มันมีหยังพ่อง มันคืออะหยังองค์สี่เนี่ย ช่างตัดผมนี่ก็ทูลว่า ขอเดชะ พระอาญาบ่ป๊นเกล้า ข้าพระองค์เป๋นผู้ตี้บ่อิจฉาริษยาใผนึ่ง เป๋นผู้ตี้บ่ดื่มน้ำเมานึ่ง เป๋นผู้ตี้บ่ติดในความฮักนึ่ง แล้วเป๋นผู้ตี้มีความตั้งมั่นอยู่ในความบ่โขด รวมเป๋นสี่แล้วเนาะ นึ่งคือเป๋นผู้ตี้บ่อิจฉาริษยาใผ สอง เป๋นผู้ตี้บ่ดื่มน้ำเมา สาม เป๋นผู้ตี้บ่ติดอยู่ในความฮัก สี่ เป๋นผู้ตั้งมั่นอยู่ในความบ่โขด ข้าแด่มหาราชเจ้า จื้อว่าความอิจฉาบ่มีแก่ข้าพระองค์ น้ำเมานี่บ่เกยตกเถิงปากเถิงต๊อง ความฮักก็ดี ความโขดก็ดี บ่เกยมีในผู้อื่น ข้าพระองค์ประกอบไปด้วยองค์สี่นี้ พญาเจ้าเมืองก็ถามว่า อ้าว ช่างตัดผม ท่านเป๋นคนตี้บ่อิจฉาริษยาใผกา เนาะ ช่างตัดผมเนี่ยว่า ขอเดชะ ถูกแล้วพระเจ้าข้า ข้าพระองค์เป๋นผู้ตี้บ่มีความอิจฉาริษยา พญาเจ้าเมืองก็บอกว่า ท่านหันเหตุอะหยัง เถิงบ่เป๋นผู้อิจฉา ฉัตตปาณี ช่างกระบก คนตัดผมก็กราบทูลว่า ขอเดชะ ขอพระองค์โปรดฟังกระหม่อม เมื่อจะกล่าวเถิงเหตุก๋ารณ์บ่อิจฉาริษยา ก็บอกว่า ใต้ฝ่าพระบาท ข้าพระองค์เนี่ย ข้าพระพุทธเจ้าเนี่ย ได้สั่งหื้อจองจ๋ำปุโรหิต เพราะแม่ญิงเป๋นเหตุ ปุโรหิตนั้นหื้อข้าพระองค์ตั้งอยู่ในประโยชน์แล้ว เพราะฉะนั้นข้าพระองค์จึงบ่อิจฉาริษยา ข้าพระองค์นี้แหละ เมื่อก่อนเป๋นพญาเจ้าเมืองในกรุงปาราณสีนี้เอง เหมือนเดียวกับพระองค์นั้นเนาะ ได้ตัดสินจองจ๋ำปุโรหิตเพราะสตรีเพศเป๋นเหตุ คือครั้งนึ่ง ช่างตัดผมฉัตตปาณีนี่เป๋นพญาเจ้าเมือง ถูกพระเทวีลักลอบกับข้าบาทจ๋ำนวน 64 นาย หวังจะหื้อปุโรหิตซึ่งบ่สนใจ๋ต๋นหื้อพินาศ ทูลยุยงหื้อถูกจ๋ำคุก แล้วก็บอกว่าคนพาลแย้มพายออกมาในตี้ใด คนตี้บ่ถูกจองจ๋ำก็ย่อมถูกจองจ๋ำในตี้นั้น ส่วนนักปราชญ์แย้มพายออกมาในตี้ใด เถิงคนตี้ถูกจองจ๋ำแล้วก็ย่อมหลุดออกจากตี้นั้น ในครั้งนั้นปุโรหิตถูกจองจ๋ำนำไปเฝ้า จึงกราบทูลโต้ษของพระเทวีต๋ามความเป๋นจริง ก็รอดป๊น ได้ทูลหื้อปล่อยพวกข้าพระบาท แล้วก็ปล่อยข้าบาทมูลตังหลาย ฮับสั่งหื้อจองจ๋ำส่วนตี้ทำผิดนั้นตึงหมด ถวายโอวาทว่า ใต้ฝ่าพระบาท ขอพระองค์ทรงนิรโทษหื้อพวกข้าบาทมูลเหล่านั้น แล้วก็พระเทวีเถิดพระเจ้าข้า เรื่องราวตึงหมด พึงทราบโดยพิสดารต๋ามใน ฉัตตปาณีก็บอกว่า ใต้ฝ่าพระบาท เพราะแม่ญิงเป๋นเหตุ เพราะฉะนั้นข้าพเจ้าจึงบ่อิจฉาริษยา ในก๋านนั้นพญาเจ้าเมืองเดิมจื้อฉัตรปาณี กึ๊ดว่าเฮาละเลยสนม 16,000 คลอเคลียอยู่กับพระเทวีเพียงนางเดียวเต้าอั้น โดยอำนาจของกิเลส ยังบ่สามารถจะหื้อนางได้อิ่มหนำได้ ขึ้นจื้อว่าก๋านโขดต่อแม่ญิงตังหลาย ตี้หื้อได้เต๋มได้ยาก อย่างนี้เหมือนเดียวกับก๋านโขดผ้านุ่งตี้เศร้าหมองว่า เหตุใดจึงเศร้าหมอง เพราะอย่างกับก๋านโขดอาหารบริโภค ว่าเป๋นจาใดเถิงได้กิ๋นอาหารบริโภค ต่อแต่นี้ไปขออธิษฐานว่า ยังบ่บรรลุอรหันต์ตราบใด ความอิจฉาริษยาจงอย่าเกิดแก่เฮา เพราะอาศัยกิเลสตัณหานั้น ตั้งแต่นั้นมา พญาเจ้าเมืองก็บ่มีริษยาเลย ลำดับนั้นพญาเจ้าเมืองก็ถามว่า ฉัตรปาณี ท่านหันอารมณ์อันใด จึงเป๋นผู้ตี้บ่ดื่มน้ำเมา ฉัตรปาณีก็กราบทูลว่า ใต้ฝ่าพระบาท ข้าพระบาทนั้น เมาแล้วจึงได้กิ๋นจิ๊นลูกตั๋วเก่า ข้าพระบาทถูกความโศกเถิงลูกมากระทบแล้ว จึงเว้นจากก๋านดื่มน้ำเมา เมื่อครั้งก่อนโน้น ข้าพระองค์เป๋นพญาเจ้าเมือง ปาราณสีอย่างนี้เหมือนกั๋น ขาดน้ำเมาเสียแล้วก็บ่สามารถจะดำเนินชีวิตไปได้ แม้อาหารบ่มีเนื้อก็บ่สามารถบริโภคได้ ตี้พระนครบ่มีก๋านฆ่าสัตว์ในวันพระ ป้อครัวก็ซื้อเนื้อมาเก็บไว้ตั้งแต่วันโกน เมื่อเนื้อเก็บไว้เมินก็บ่ดี แล้วก็เอาไว้บ่ถูกตี้ ถูกสุนัขคาบไปกิ๋นเสียหมด ป้อครัวนี่เซาะหาเนื้อในวันพระบ่ได้ ก็เลยปรุงอาหารตี้มีรสเลิศต่างๆ สำหรับพญาเจ้าเมือง แล้วก็ยกขึ้นมาบนปราสาท แต่บ่อาจจะนำเข้าไปได้ ก็เลยเข้าไปเฝ้าพระเทวี บอกว่าบ่าเดี่ยวนี้เซาะหาเนื้อบ่ได้ บ่อาจจะนำภักยาหารไปถวายพญาเจ้าเมืองได้ จะเยียะจาใดดี มหาเทวีมเหสีก็ตรัสว่า นี่แหละ เจ้าโอรสของเฮาเป๋นตี้ฮักโปรดปรานของพระราชา พระราชาหันพระโอรสแล้ว ก็คงจะกอดหอมพระโอรส เพลิดเพลิน ลืมก๋านกิ๋นเนื้อไป เฮาจะแต่งตั๋วหื้อพระโอรสเนาะ แล้วไปนั่งบนพระเพลาของพระราชา ไปนั่งบนตักหั้นน่ะ เวลาตี้พระองค์ทรงหยอกล้อพระโอรส เอามากึมาหอม ต๋อนนั้นก็คงจะลืมเรื่องจิ๊นเรื่องอาหารไป ได้จังหวะก็ยกกับข้าวไป ยกอาหารเข้าไป มหาเทวีตรัสแนะนำอย่างนี้ เรียบร้อยก็แต่งตั๋วหื้อพระโอรสลูกน้อย แล้วก็เอาไปอุ้มไปนั่งบนตักพญาเจ้าเมือง ในเวลานั้นพญาเจ้าเมืองก็หยอกล้อ ล้อเล่นกับพระโอรส ป้อครัวก็นำเอาภักยาหารเข้ามาถวาย พญาเจ้าเมืองก็จิบสุราไปหน้อยแล้วลอ ญาติโยมตังหลาย เนาะ ดื่มไป ดื่มน้ำจันทน์ไปหน้อยละ กิ๋นเหล้าไปหน้อยละ เมื่อตักแก๋งตักอาหาร ลิ้นบ่ได้สัมผัสจิ๊น ถามว่าจิ๊นอยู่ไหน ป้อครัว จิ๊นมีไหน ป้อครัวก็ว่า โอ้ ใต้ฝ่าพระบาท ข้าพระองค์หาจิ๊นมาปรุงหื้อเสวยบ่ได้ เพราะวันนี้เป๋นวันศีล บ่มีก๋านฆ่าสัตว์ พญาเจ้าเมืองก็ตรัสว่า โอ้ จื้อว่าจิ๊นสำหรับเฮานี่ หายากแต๊ว่ากา หืม มันหายากกา นี่เนาะ นี่เนาะ ก๋ำคอพระโอรสมาหัก ญาติโยมตังหลายลองกึ๊ดผ่อลอ มันเซาะยากแต๊ว่ากาจิ๊นนี่ ก็อุ้มลูกตั๋วเก่าได้ หักคอมา จ๋นพระโอรสสิ้นพระชนม์ต๋ายไป โจ้งหื้อป้อครัว อันนี้ลอจิ๊นน่ะ ไป เอาไปแก๋งมา นี่ลอ ป้อครัวก็ทำต๋ามกำสั่ง ถ้าบ่เยียะก็จะต๋าย ก็เลยเอาพระโอรสนั่นแหละ ไปปรุงเป๋นอาหารน่ะ ญาติโยมตังหลาย พญาเจ้าเมืองก็เสวย กิ๋นจิ๊นลูกตั๋วเก่า บ่ได้มีความร่ำไห้อย่างใดอะ บ่มีใผทัดทาน เพราะกั๋วอำนาจของพญาเจ้าเมือง พญาเจ้าเมืองเสวยเสร็จแล้วก็เข้าห้องบรรทม ตื่นจากบรรทมมาเมื่อเจ๊า ส่างเมาแล้วโล มเหสี ทหารมีไหน เอาลูกมาหื้อเฮาเนาะ พระโอรสมีไหนวะ เออ นั่น